এ মুসলমান ভাই বন্ধু অল, গরুর বাজারত যাই আল্লার বন্দা নামাজ ছাড়ি দিয়ে, ব্যবসা বাণিজ্যর ঝামেলাত ফরি আল্লার বন্দা নামাজ ছাড়ি দিয়ে, মাহফিলর ঝামেলাত ফরি নামাজ ছাড়ি দিয়ে, মাহফিলর ঝামেলাত। এই মাহফিলর ঝামেলাত নামাজ ছাড়ি দেদ্দে, আঁর অনর হত্তলা বউত আছে। এই ওয়াজ গইত্তে গইত্তে আঁরার সময় ন ফইত্তো নমাজ ফরিবার লাই। হুজুর, ওয়াজর দরহার, নমাজ ফরিবার সময় অডে। আল্লাহু আকবার। এ মুসলমান ভাই বন্ধু অল, অনত্তুন যদি জন্নতি অইতে মনে হয়, অবা, ফত্যেকখান হামর মইধ্যে আল্লাহ পাক পরওয়ারদেগারে আলম, আল্লায় আঁরারে দুনিয়াত ফাটাইয়ে দে জন্নতি হাম গরিবার লাই, জন্নতর উপযুক্ত আমল গরিবার লাই। আঁরার আসল ঠিকানা জন্নত। যা ফরিবো তো জন্নতত। এ হতা ইয়ান মাথাত রাহা ফরিবো। اسی آہ و زاری سے مقصود کیا ہے، لقائے خدا ہے، رضائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ মুসলমান ভাই বন্ধু অল, আঁরার মুতালাবা, আঁরার তলব, আঁরার কামনা এক্কান জিনিস। ইয়ান অইয়ে দে কি আল্লারে রাজি গরা ফরিবো। আল্লারে রাজি গরি আল্লাত্তুন জন্নত অর্জন গরা ফরিবো। আল্লারে ফা ফরিবো। আল্লারে হডে গেলে ফায়? আল্লারে জন্নতত গেলে ফায়। এ মুসলমান ভাই বন্ধু অল, যদি অনত্তুন জন্নতত যাইতে মনে হয়, দুনিয়া উল্ডি যাইবো, ফরিস্থিতি কঠিনত্তুন কঠিন অইবো, অভাব আইবো, হষ্ট আইবো, অ মিয়া অনর উঅরে ঝড় আইবো, তুয়ান আইবো, বিষ্টি অইবো, অনেক ধরনর বাধা সৃষ্টি অইবো। আল্লার বন্দা ফরজ আমল ছাড়িত ন ফারিবো, ফরজ এবাদত ছাড়িত ন ফারিবো। ঠিক না? ইয়ানরে হদ্দে এরি, إن الذين قالوا ربنا الله ثم استقاموا। ঈমান এনেছে, ঈমানের উপরে অটল রয়েছে। এই ঈমানর উঅরে অটল থাইবার লাই, আহা, সাহাবায়ে কেরাম অলে কি যে হষ্ট গরি গিয়ে, ঈমানর উঅরে অটল থাইবার লাই। এ মুসলমান ভাই বন্ধু অল, ইতারাত্তুন শুধু নমাজর উঅরে অটল থাহি ঈমানর ফরীক্ষা দিয়া ফরি গিয়ে দে নয়। ইতারাত্তুন ভাই বন্ধু অল, ঈমানর উঅরে অটল থাইবার লাই অগ্নি ফরীক্ষা দিয়া ফরি গিয়ে। আল্লাহ পাক পরওয়ারদেগারে আলম সাহাবায়ে কেরাম অলত্তুন ফরীক্ষা লইয়ে। أولئك الذين امتحن الله قلوبهم للتقوى। আল্লাহ সাহাবায়ে কেরামের পরীক্ষা নিয়েছে। কোথায় পরীক্ষা নিয়েছে? উন্মুক্ত তরবারির নিচে সাহাবায়ে কেরামকে বসিয়ে আল্লাহ পরীক্ষা নিয়েছেন। জ্বলন্ত কয়লার উপরে শোয়াইয়ে আল্লাহ সাহাবায়ে কেরামকে পরীক্ষা নিয়েছেন। কখনো তবুকের মধ্যে ক্ষুধার তাড়না সহ্য করতে না পেরে পেটের মধ্যে পাথর বেঁধে সাহাবা ঈমানের পরীক্ষা দিয়েছেন। কখনো উত্তপ্ত বালিকণার উপরে একেবারে উদম অবস্থায় শুয়ে ঈমানের পরীক্ষা দিয়েছেন। সমস্ত পরীক্ষায় সাহাবায়ে কেরাম পাশ করেছেন, আল্লাহ রেজাল্ট দিয়েছেন। আল্লাহ সাহাবার উপরে রাজি, সাহাবা আল্লাহর উপরে রাজি। আজকের যুগে কিছু নতুন পণ্ডিত, নতুন লেখক সাহাবায়ে কেরামের সমালোচনা করে। আরে, তুমি তো সাহাবায়ে কেরামের সমালোচনা করতে পারো, সাহাবায়ে কেরামের মতো ঈমানি পরীক্ষা তোমার উপর এখনো আসে নাই। তুমি তো ধান্দাবাজি করো, আমরা ক্ষমতার পাগল, আমরা টাকার পাগল, আমরা সম্পদের পাগল, আমরা যশ খ্যাতির পাগল। সাহাবায়ে কেরাম যশ খ্যাতির পাগল ছিলেন না, টাকার পাগল ছিলেন না, ক্ষমতার পাগল ছিলেন না, একমাত্র পাগল আল্লাহ এবং আল্লাহর রসুলের। ঠিক কিনা বড় গরি হন। میں صورت یوسف کا نہیں، چاہنے والا وہ قیس کے مانند نہیں عاشق لیلیٰ۔ دل میرا تسخیر کیا ایک عربی نے، مکی مدنی ہاشمی و مطلبی نے، مکی مدنی ہاشمی و مطلبی نے۔ لا إله إلا الله۔ আওয়াজ দি। لا إله إلا الله۔ জোরে। لا إله إلا الله، لا إله۔ جو تو میرا، تو سب میرا، فلک میرا، زمیں میری۔ اگر ایک تو نہیں میرا، تو کوئی شے نہیں میری۔ لا إله إلا الله، জোরে لا। لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. পুখুরিয়ার ঐতিহাসিক মাহফিল, বাংলাদেশর সবচাইতে বড় বড় বক্তা অলরে দাওয়াত দেয়া গেইয়ে। হয়তো অনিবার্য কারণবশত হনো হনো বক্তা আইন ন ফারে, কিন্তু বাংলাদেশর সবচাইতে শীর্ষস্থানীয় বক্তা, খতিবে আজম, খতিবে মিল্লাত, আল্লামা নুরুল ইসলাম ওলিপুরি সাহেব দামাত বারাকাতুহুমুল আলিয়া, আল্লাহ পাক পরওয়ারদেগার আলম এই তর্জুমান আহলুস সুন্নাহ ওয়াল জামাতর আল্লাহ হায়াত দারাজ গরক, হায়াতত বরকত দোক। অনেক বছর ধরি আহলুস সুন্নাহ ওয়াল জামাতর খেদমত গরিবাল্লাই, দেশ দশর খেদমত গরিবাল্লাই আল্লাহ তৌফিক দান গরক, আমিন হন। হুজুর আইবার আগদি সংক্ষিপ্ত আলোচনা গরিবাল্লাই আঁই অনরার সামনে কোরআনে করিমর উগ্গা আয়াত শরীফ তেলাওয়াত গর্গি, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উগ্গা সহি হাদিস, আল্লাহ পাক পরওয়ারদেগার আলমে তৌফিক দিয়ে তেলাওয়াত গর্গি। আল্লাহ ফরমাদ্দে, যারা যারা আল্লাহর একত্ববাদর ঘোষণা দিয়ে, যারা একথা বলেছে, ربنا الله, আমাদের প্রভু আল্লাহ, আমাদের প্রভু, আমরা সকলে বলি, আমাদের প্রভু ربنا الله, ربنا الله মানে আমাদের প্রভু। যারা একথা ঘোষণা দিয়েছে, আমাদের প্রভু আল্লাহ, ثم استقم، ثم استقاموا, অতঃপর সেই কথার উপরে অটল অবিচল রয়েছে। রব্বুনাল্লাহর ঘোষণা মানি আল্লাহর একত্ববাদের ঘোষণা, আল্লাহর প্রভুত্বের ঘোষণা, আল্লাহর পরাক্রমশালীতে আল্লাহ বড়, আল্লাহ মহান, এ কথার ঘোষণা, আল্লাহর সমস্ত আহকাম মেনে নেওয়ার ঘোষণা, এখানে ইমানের ঘোষণা, আল্লাহর নবীর রেসালতের ঘোষণা, পরকালের ঘোষণা, আখেরাতের ঘোষণা, সব কিছু বোঝানো হয়েছে, অর্থাৎ ইমান। যারা ইমান আইন্যে, ইমানর উঅরে অটল অবিচল রই, فلا خوف عليهم ولا هم يحزنون, তাদের জন্য কোনো ভয় নাই, কোনো চিন্তা নেই। কেন? أولئك أصحاب الجنة, তারা জান্নাতি। সুবহানাল্লাহ, জোরে বলেন। হতা ভিতর মানি আছে, মানি ভিতর আরো মানি আছে, বুঝা ফরিবো। আল্লাহ দয়া গরি, মায়া গরি, আঁরারে ইমান দান গরি কি? আলহামদুলিল্লাহ, বড় গরি হন। আঁরা হষ্ট গরি ইমান অর্জন ন গরি। আঁরা ইমান অর্জন গইর্গি দে নয়, আল্লায় দয়া গরি আঁরারে দিয়ে দে। মা বাবর সূত্রে, সামাজিক সূত্রে। মুসলমান ফারা জন্মগ্রহণ গইর্গি, মা বাপ মুসলমান, জন্মসূত্রে আলহামদুলিল্লাহ আঁরা মুসলমান। সুবহানাল্লাহ বড় গরি হন। ইয়ান আল্লার বড় দয়া। আঁরা যদি হিন্দু ফারা জন্মগ্রহণ গইত্যাম, মগ ফারা, চাকমা ফারা জন্মগ্রহণ গইত্যাম, মুসলমান অনর সম্ভাবনা তাহিলেও খুব হম। কাফের অনর সম্ভাবনা বেশি আছিল। আল্লায় দয়া গরি আঁরারে ইমানওয়ালা বানাইয়ে। আল্লায় এবার ফরমাদ্দে, তুঁই যেত্তে ইমানওয়ালা, এবার ইমান অমূল্য ধন, করিও যতন। ইমানর উঅর অটল তাহো। আঁরার এবার দায়িত্ব অইয়ে দে ইমানর উঅর অটল তাহন। ইমানর উঅর অটল অবিচল। ইমান হঅদে ইয়ান দেহা ন যায়। ইমানর উঅর অটল কেনগরি তাইকতাম? চেয়ারর উঅর আঁই অটল, লইল্লেও ন লইরগম, তুলিলেও ন উইট্যম, আঁই চেয়ারর উঅর অটল তাইত্তেরগম। ইমানর উঅর অটল হঅদে ইবা হন্ডইল্যা? মুহাদ্দিস, মুফাসসিরিন একরাম অলে ফরমাইয়ে, ইমানর উঅর অটল মানি আল ইস্তিকামাতু আলাত তাআ, এবাদতর উপরে অটল থাকা। আল ইস্তিকামাতু আলা তারকিল মাসিয়া, গুনাহ ছেড়ে দেওয়ার উপর অটল থাকা। তইলে ইমানর উঅর অটল তাহন মানে হোয়ান জিনিসর উঅর অটল তাহন? আরো বড় গরি হন, দুইয়ান জিনিসর উঅর অটল তাহন। এক নম্বর এতাআতর উঅর, এবাদতর উঅর, ফরায়েজ ওয়াজিবাতর উঅর অটল তাহন। দুই নম্বর তরকে মাসিয়াত, গুনাহ ছেড়ে দেওয়ার উপর অটল থাকা। শব্দ হইলে ফুরাই যার গই, তবে কঠিন। কঠিন, মানুষ ধরা হাই যাইবোই। ফরায়েজ ওয়াজিবাতর অটল আঁরা তাইন ন ফারি। গুনাহ ছাড়ি দঅনর উঅর অটল আঁরা তাইন ন ফারি। যারা এবাদতর উঅর অটল তাইবো, ফরায়েজ ওয়াজিবাতর উঅর অটল তাইবো, দুনিয়া উল্ডি যাইত ফারিবো, আঁত্তুন ফরজ এবাদত ছুড়িত ন ফারিবো। উত্থান পতন অইবো, দেশ পরিবর্তন অইবো, ভাষা পরিবর্তন অইবো, ক্ষমতা পরিবর্তন অইবো, ক্ষমতার ফালা বদল হবে, কিন্তু ইমানদার সে এবাদতের উপরে অটল অবিচল থাকবে। ঠিক কিনা বড় গরি হন? এবাদতর উঅর অটল। হতা ইনর মানি আছে, মানি বুঝা ফরিবো। হতা ইয়ানর মতলব কি, ইয়ানর মিক্কে দিল যা ফরিবো। ফরজর উঅর অটল, বন্দাত্তুন হনো সময় নমাজ কজা অইত ন ফারিবো। নমাজ ছুড়িবো দূরর হতা, নমাজ কজা অইত ন ফারিবো, ইবারে হঅদে অটল। মাঝে মধ্যে বেশ সময় অইবো, পরিস্থিতি বেশ সময় অইবো, কঠিন পরিস্থিতি আইবো, তারফরও নমাজ ছাড়ি দঅন ন যাইবো। কঠিন পরিস্থিতি কি? ঘরর মধ্যে বিয়া আইস্যে, মাইয়াফোয়ার বিয়া, মরতফোয়ার বিয়া, নমাজ ছাড়ি দঅন যাইবো না? ছোড গরি কে হইলেন? মাইনষে দে না, ছাড়ি দে না? ন দে? দে? আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অল, গরুর বাজারত যাই আল্লার বন্দা নমাজ ছাড়ি দিয়ে, ব্যবসা বাণিজ্যর ঝামেলাত ফরি আল্লার বন্দা নমাজ ছাড়ি দিয়ে, মাহফিলর ঝামেলাত ফরি নমাজ ছাড়ি দিয়ে, মাহফিলর ঝামেলাত। এই মাহফিলর ঝামেলাত নমাজ ছাড়ি দেদ্দে, আন্নান অনন্নান হত্তলা বউত আছে। এই ওয়াজ গইত্তে গইত্তে আঁরার সময় ন ফইত্তো নমাজ ফরিবার লাই। হুজুর, ওয়াজর দরহার, নমাজ ফরিবার সময় হডে? আল্লাহু আকবার। এ মুসলমান ভাই বন্ধু অল, অনত্তুন যদি জন্নতি অইতে মনে হয়, অবা, ফত্যেকখান হামর মধ্যে আল্লাহ পাক পরওয়ারদেগারে আলম, আল্লায় আঁরারে দুনিয়াত ফাটাইয়ে দে জন্নতি হাম গরিবার লাই, জন্নতর উপযুক্ত আমল গরিবার লাই। আঁরার আসল ঠিকানা জন্নত। যা ফরিবো দে জন্নতত। এ হতা ইয়ে মাথাত রাহা ফরিবো। اسی آہ و زاری سے مقصود کیا ہے، لقائے خدا ہے، رضائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ মুসলমান ভাই বন্ধু অল, আঁরার মুতালাবা, আঁরার তলব, আঁরার কামনা এক্কান জিনিস। ইয়ান অইয়্যে দে কি আল্লারে রাজি গরা ফরিবো। আল্লারে রাজি গরি আল্লাত্তুন জন্নত অর্জন গরা ফরিবো। আল্লারে ফা ফরিবো। আল্লারে হডে গেলে ফায়? আল্লারে জন্নতত গেলে ফায়। এ মুসলমান ভাই বন্ধু অল, যদি অনত্তুন জন্নতত যাইতো মনে হয়, দুনিয়া উল্ডি যাইবো, ফরিস্থিতি কঠিনত্তুন কঠিন অইবো, অভাব আইবো, হষ্ট আইবো, অ মিয়া অনর উঅরে ঝড় আইবো, তুয়ান আইবো, বিষ্টি অইবো, অনেক ধরনর বাধা সৃষ্টি অইবো। আল্লার বন্দা ফরজ আমল ছাড়িন ন ফারিবো, ফরজ এবাদত ছাড়িন ন ফারিবো। ঠিক না? ইয়ানরে হদ্দে এরি, إن الذين قالوا ربنا الله ثم استقاموا। ঈমান এনেছে, ঈমানের উপরে অটল রয়েছে। এই ঈমানর উঅরে অটল থাইবাল্লাই, আহা, সাহাবায়ে কেরাম অলে কি যে হষ্ট গরি গিয়ে, ঈমানর উঅরে অটল থাইবাল্লাই। এ মুসলমান ভাই বন্ধু অল, ইতারাত্তুন শুধু নমাজর উঅরে অটল থাহি ঈমানর ফরীক্ষা দিয়া ফরি গিয়ে দে নয়। ইতারাত্তুন ভাই বন্ধু অল, ঈমানর উঅরে অটল থাইবাল্লাই অগ্নি ফরীক্ষা দিয়া ফরি গিয়ে। আল্লাহ পাক পরওয়ারদিগারে আলম সাহাবায়ে কেরাম অলত্তুন ফরীক্ষা লইয়্যে। أولئك الذين امتحن الله قلوبهم للتقوى। আল্লাহ সাহাবায়ে কেরামের পরীক্ষা নিয়েছে। কোথায় পরীক্ষা নিয়েছে? উন্মুক্ত তরবারির নিচে সাহাবায়ে কেরামকে বসিয়ে আল্লাহ পরীক্ষা নিয়েছেন। জ্বলন্ত কয়লার উপরে শোয়াইয়ে আল্লাহ সাহাবায়ে কেরামকে পরীক্ষা নিয়েছেন। কখনো তবুকের মধ্যে ক্ষুধার তাড়না সহ্য করতে না পেরে পেটের মধ্যে পাথর বেঁধে সাহাবা ঈমানের পরীক্ষা দিয়েছেন। কখনো উত্তপ্ত বালিকণার উপরে একেবারে উদম অবস্থায় শুয়ে ঈমানের পরীক্ষা দিয়েছেন। সমস্ত পরীক্ষায় সাহাবায়ে কেরাম পাশ করেছেন, আল্লাহ রেজাল্ট দিয়েছেন। আল্লাহ সাহাবার উপরে রাজি, সাহাবা আল্লাহর উপরে রাজি। আজকের যুগে কিছু নতুন পণ্ডিত, নতুন লেখক সাহাবায়ে কেরামের সমালোচনা করে। আরে, তুমি তো সাহাবায়ে কেরামের সমালোচনা করতে পারো, সাহাবায়ে কেরামের মতো ঈমানি পরীক্ষা তোমার উপর এখনো আসে নাই। তুমি তো ধান্দাবাজি করো, আমরা ক্ষমতার পাগল, আমরা টাকার পাগল, আমরা সম্পদের পাগল, আমরা যশ খ্যাতির পাগল। সাহাবায়ে কেরাম যশ খ্যাতির পাগল ছিলেন না, টাকার পাগল ছিলেন না, ক্ষমতার পাগল ছিলেন না। একমাত্র পাগল আল্লাহ এবং আল্লাহর রসুলের। ঠিক কিনা বড় গরি হন। میں صورت یوسف کا نہیں چاہنے والا، وہ قیس کے مانند نہیں عاشق لیلیٰ۔ دل میرا تسخیر کیا ایک عربی نے، مکی مدنی ہاشمی و مطلبی نے، مکی مدنی ہاشمی و مطلبی نے۔ উগ্গুয়া অইয়্যে দে নবীর জামাত, নবী অলর জামাত। আর উগ্গুয়া অইয়্যে দে সাহাবায়ে কেরাম অলর জামাত। দুনিয়ার মানুষ এবাদত গরি ওলি অইত ফারে, দুনিয়ার মানুষ জিহাদ গরি শহীদ অইত ফারে, দুনিয়ার মানুষ ইমানরে কামেল মুকাম্মেল গরি সিদ্দিক অইত ফারে, সিদ্দিক। এবাদত গরি নবী অইন ন ফারে। ফারে না? হনো মানুষ এবাদত গইত্তে গইত্তে বেশি উঅরে গেইয়ে গই, নবী অইত ফারিবো না? হনো মানুষ এবাদত গইত্তে গইত্তে একেবারে বেশি উচ্চ স্তরত ফোঁইছ্যে, সাহাবা অইত ফারিবো না? সাহাবা অইত ফারিবো না? ইন আল্লাহর দয়া। আল্লাহ যাকে চেয়েছেন নবুয়ত দান করেছেন, আল্লাহ যাকে চেয়েছেন সেই নবীর অনুচর, সহচর আল্লাহ সারা দুনিয়া থেকে বেছে বেছে তাদেরকে আল্লাহর নবীর জন্য নির্বাচিত করেছেন। জোরে বলুন না সুবহানাল্লাহ। আঁই অইন ন ফারি, অনে অইন ন ফারিবা। সাহাবার জামাত আল্লাহ কর্তৃক নির্বাচিত। আল্লাহ কর্তৃক বেছে নেওয়া উম্মত, আল্লাহর নবীর সাহাবা। ঠিক কিনা জোরে বলেন? আমার ভাইরা, সাহাবা একরাম, আল আম্বিয়া একরাম। আম্বিয়া একরামত্তুন গুনাহ ন অয়। বড় গরি হন। আম্বিয়া একরামে গুনাহ ন গরে দে নয়, আল্লাহ গুনাহ গইত্তো ন দে দে। সুবহানাল্লাহ, বড় গরি হন। আম্বিয়া একরাম অইয়ে দে মাসুম। মাসুম মানে ওই সমস্ত ব্যক্তিদেরকে বলা হয় যাদেরকে আল্লাহ গুনাহ করতে দেয় না। যারারে আল্লাহ কি গইত্তো ন দে? গুনাহ গইত্তো? ন মাতন? গুনাহ গইত্তো ন দে। দলিল, ولقد همت به وهم بها لولا أن رأى برهان ربه، لولا أن رأى برهان ربه، كذلك لنصرف عنه السوء والفحشاء। আল্লাহ বলেন, এভাবে আমি নবীদের থেকে আসু ওয়াল ফাহশা, নবী অলত্তুন দূরে রাহি। লিনাসরিফা, তালেবে এলম অল, ওলামা একরাম অলে জানে তর্জুমা। লিনাসরিফা আনহু, নবীত্তুন আসুআ ওয়াল ফাহশা, কবিরা গুনাহ, সগিরা গুনাহ, নবীত্তুন আল্লাহ দূরে রাহে দে। সুবহানাল্লাহ, বড় গরি হন। গুনাত্তুন নবীরে দূরে রাহে দে নয়। গুনাত্তুন নবীরে বাঁচা দে নয়। হাত্তুন হারে বাঁচা দে? গুনারে। ন মাতন? নবীত্তুন বাঁচা দে। এ হতাল্লাই আম্বিয়া একরামের জামাত কাকে বলা হয়? যাদেরকে আল্লাহ গুনাহ হতে দেয় না, গুনাহ করতে দেয় না। ঠিক কিনা জোরে বলেন। নবীয়ে যদি গুনাহ গরে, দ্বীনর অস্তিত্ব থাইবো না অইবো? আঁরা জন্নত দেইক্কি নে? বিশ্বাস গরি নে? ছোড গরি কে হইলেন? আঁরা জন্নত দেইক্কি নে? বিশ্বাস গরি নে? হার হতার উঅর? নবীর হতার উঅর নয় নে? আল্লাহ হইয়ে, নবী আঁরারে হইয়ে। নবীর হতার উঅর জন্নত মানি লই দে। জন্নত হোয়ান, আষ্টুয়ান, হাত্তুন উইন্নে দে রওয়া, আঁরার নবীত্তুন উইন্নি দে। ফুলসেরাত আছে না? আছে। হাত্তুন উইন্নে দে, আঁরার নবীত্তুন উইন্নি দে। মরণর ফরে আবার জীবন দিবো, বিশ্বাস গরো না? গরি তো। হাত্তুন উইন্নে দে? আল্লাহ কোরআনর আয়াত নাজিল গরি গিয়ে, আঁরার নবীর জবান মোবারকদি বাইর অইয়ে, এই কোরআনরে বিশ্বাস গরি, আঁরা পরকালরে বিশ্বাস গরি, রেসালতরে বিশ্বাস গরি, তৌহিদরে বিশ্বাস গরি, ফুলসেরাতরে বিশ্বাস গরি, জন্নতরে বিশ্বাস গরি, জাহান্নামরে বিশ্বাস গরি, আল্লাহর ছায়া, আল্লাহর ছায়া, বিশেষ ছায়া, ছায়ারে বিশ্বাস গরি, হাউজে কাউসাররে বিশ্বাস গরি। আমরা দেখি নাই, আল্লাহর নবী বলেছেন বলেই আমরা বিশ্বাস করি। ঠিক কিনা বড় গরি হন। এই নবীয়ে যদি গুনাহ গরে, নাউজুবিল্লাহ, বড় গরি হন। একেবারে সাপোজ যদি আঁরা ধরি লই, এন্ডল নবীয়ে যদি মিছা হতা হয়, নাউজুবিল্লাহ, বড় গরি হন। মিছা হতা হন অসম্ভব। আরবর কাফের অল আঁরার নবীরে অস্বীকার গরি গিয়ে, অনে নবী নয়, এন হই। তবে অনে মিছা হতা হন, এন ন হয়। অনে মিছা হতা হন, এন ন হয়। আঁরার নবীয়ে জীবনত অসত্য হতা, নবী, নবুয়তর আগো ন হয়, নবুয়তর ফরও ন হয়, ন হয় দে নয়, আল্লাহ হইতো ন দে। সুবহানাল্লাহ, বড় গরি। আর সাহাবা হারা? সাহাবা একরাম অলত্তুন গুনাহ অয়, কিন্তু আমলনামাত আল্লাহ গুনাহ ন রাহে। সুবহানাল্লাহ, বড় গরি হন। সাহাবা একরাম অলত্তুন গুনাহ অইত ফারে, মগর আমলনামাত আল্লাহ গুনাহ ন রাহে। এ মুসলমান ভাই বন্ধু অল, অনে স্কলার অইবা, অনে বড় বুজুর্গ অইবা, পীর সাব অইবা, অনে বুজুর্গ, অনর বুজুর্গির উঅরে কোরআনর আয়াত নাজিল ন অয়। অনে মুখলিস মানুষ, অনর এখলাসর উঅরে কোরআনর আয়াত নাজিল ন অয়। অনরে আঁরা হইদ্দে পীরে কামেল, কিন্তু অনর পীরে কামেল অনর উঅরে আল্লাহর কোরআনর আয়াত নাজিল ন অয়। অনরে আঁরা হইদ্দে ওলিয়ে কামেল, মগর অনে ওলিয়ে কামেল দিয়ানর উঅরে কোরআনর আয়াত নাজিল ন অয়। কিন্তু সাহাবা, আল্লাহ পাক পরওয়ারদিগারে আলম, আঁরা হইদ্দে সাহাবা এবাদত গরি গিয়ে, অবাজি আঁরা হইদ্দে নয়, আল্লাহ হইদ্দে সাহাবা এবাদত গরি গিয়ে, আঁরা হইদ্দে সাহাবা ফোঁয়াইত্তে উডি তাহাজ্জুদ ফরি গিয়ে, অবাজি অনে হদ্দে নয়, আল্লাহ হইয়ে দে সাহাবা ফোঁয়াইত্তে উডি তাহাজ্জুদ ফরি গিয়ে। تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا। আল্লাহ পাক পরওয়ারদিগার আলমে ফরমার, সাহাবার জামাত এমন জামাত, যিবারে অনে দেইবেন সকল অবস্থায়, ইবা রুকু গরেদ্দে দেইবা, ইবা সিজিদা গরেদ্দে দেইবা, বাড়িত গেইয়্যে অবা কেন গরের, দেহা যাদ্দে হাজ হাম নাই, হাজ হাম গরিয়েরে ফারেগ অই গিয়ে গই, জায়নামাজ লইয়েরে বই গিয়ে গই, আল্লারে সিজিদা গরের, আল্লারে রুকু গরের, মসজিদত গেইয়্যে দুনিয়াবি হনো হাম নাই, আল্লারে রুকু গরের, আল্লারে সিজিদা গরের, تراهم ركعا سجدا। কে বলেছেন? আরো জোরে বলেন, কে বলেছেন? সাহাবা নামাজি, সাহাবা দিনে রাতে ইবাদত করে, দিনে রাতে নামাজ পড়ে। বলেছেন কে? অনে নমাজ ফরো দে আল্লাহ হইয়্যে নাকি? অনরে তাহাজ্জুদ গুজার আঁই হইদ্দে। আঁরার আল্লার ওলি, আঁরার পীর সাব তাহাজ্জুদ গুজার। হদ্দে হনে, আঁই হইদ্দে। ওবা আঁই যিবা হইর, ইবা আঁছা হইত্তারে, মিছা হইত্তারে। ঠিক কিনা বড় গরি হন না? পীরে কামেল আঁই হইদ্দে, গবেষক আঁই হইদ্দে, দার্শনিক আঁই হইদ্দে, শিক্ষিত আঁই হইদ্দে, সাহাবায়ে একরাম এবাদতওয়ালা, এখলাসওয়ালা। বলেছেন কে? ওবা এখলাস হঅ দে ভিতরর জিনিস। আঁই অনর সামনে ওয়াজ গরির। আহা, আল্লায় আঁরারে মাফ গরুক, আল্লায় আঁরারে ফানা দোক, আঁরার হতার মইধ্যে রিয়াকারিত্তুন আল্লাহ, রিয়াত্তুন আল্লাহ বাঁচক, অহংকারিত্তুন আল্লাহ বাঁচক, দুনিয়া তলবি, টিঁয়া তলবি, আল্লাহ, আঁরা বেয়াগ্গুনরে হেফাজত গরো, বেয়াগ্গুনে হন আমিন। ও ভাই বন্ধু অল, অনরা আঁরা বক্তা অলরে মহব্বত গরন, মহব্বত গরি এক্কান জিনিস আঁরাল্লাই দোয়া গরিবান, ইয়ান অইয়্যে দে কি, আঁরার হতার ভিতর যাতে এখলাস আইয়্যে, আঁরার হতার ভিতর যাতে ইয়াকিন আইয়্যে, ইয়াকিনর সাথে যাতে আঁরা হতা হইত ফারি। আল্লায় আঁরারে তৌফিক দান গরক, আমিন হঅ। আঁই যত অনরে হইয়্যুম, আঁই এখলাসর সাথে হইদ্দে, কিন্তু বাজি দলিল নাই। অনে আঁরে হইত্তারন, আবেদ হোসেন বড় মুখলেস, কিন্তু দলিল নাই। সাহাবা মুখলেস, দলিল দিয়েছেন, ঘোষণা দিয়েছেন আমার আল্লাহ। ঠিক কিনা বড় গরি হন? আল্লার কোরআনর মইধ্যে আল্লায় বাজি স্বর্ণ অক্ষরে লেখি দিয়ে দে, يبتغون فضلا من الله ورضوانا। সাহাবা আল্লার নবীর ফোঁয়ারে জিহাদ গরি গিয়ে, أشداء على الكفار, কাফেরর বিরুদ্ধে কঠোর, رحماء بينهم, পারস্পরিক একে আরেকজনরে মহব্বত গরে, رحماء بينهم، تراهم ركعا سجدا, ইতারা বেশি বেশি এবাদত গরে। জিহাদ কিয়ল্লাই গরিয়ে দে, আরেকজনরে আঁসিয়েরে হতা কিয়ল্লাই হইয়ে দে? দোয়ানর সাম্মদি যাতে সদর অলে সালাম দে, আসসালামু আলাইকুম। ইবা এখলাসর সালাম না? ইবা কিয়র সালাম? হ্যাঁ? মতলব আলী বুলি হর। আইয়ন, কিছু লন। হুজুর বইয়ন না, মানে কি? কিছু লন না। আসসালামু আলাইকুম, হুজুর কেন আছেন? বইয়ন না, মানে কি? তইলে সালাম ইবা মতলবি সালাম। আঁই অনর লয় আঁসি হতা হইদ্দে, মুসাফা গরিদ্দে, অনে মুসাফা গইল্লে আঁই উগ্গুয়া আঁসি হতা হইর। আঁসি হতা হন্নান সুন্নত, আঁসি হতা হইলে আল্লাহ পাক পরওয়ারদিগার আলম বিশেষ এক্কান সওয়াব দান গরিবো। আঁই কি এ হতাল্লা হইর, নাকি আঁর ওয়াজ নসিহতর ব্যবসা ইবা ভালা চলিবাল্লা হইদ্দে? দুনো মিক্কা সম্ভাবনা আছে না নাই? লোকে মাতো না বাজি। দুনো মিক্কা সম্ভাবনা আছে না নাই? আল্লাহু আকবার। কিন্তু সাহাবা আঁসি হতা হইয়্যে, সাহাবা পারস্পরিক বন্ধুত্ব গরি গিয়ে, সাহাবা পারস্পরিক একজনরে আরেকজনে কলিজা হাডি হাবাইয়্যে, আবার যুদ্ধের ময়দানে কারো সামনে মাথা নত করে নাই, আপোষ করে নাই, উন্মুক্ত তরবারি নিয়ে দৌড় দিয়েছে, যুদ্ধের একেবারে মাঝখানে গিয়ে কচুকাটা কেটেছে। কেন কেটেছে? আল্লাহ বলেন, يبتغون، يبتغون، يبتغون। আল্লাহ বলেন, এরা শুধুমাত্র আল্লাহর সন্তুষ্টি চায়। হডে কি আর কি অইবো? হডে আদিনাতর ফার, হডে সলেকার হা। তুঁই সাহাবারে তোঁয়ার না মানুষ কেনে মনে গরো? ইতারাত্তুন এ হতাল্লা হতা হইতে মুখত ন লাগে তো। এ তিন্নে নেতা উগ্গুয়া বলে হদ্দে, ইবার হতা কণ্ঠ উনিলাম তো। ইবা হদ্দে রসুলে দেইয়্যে কা? নাউজুবিল্লাহ, বড় গরি হঅ না। মক্কা শরীফত্তুন বলে আঁরার নবী দেইয়্যে দে। শেখ হাসিনা না দেইয়্যে, ও আঁরার নবী দে নাকি? তুঁই আঁরার নবীরে শেখ হাসিনার মতো মনে গরি গিয়ো দে নাকি? আল্লাহু আকবার, ইন কি হতা? মুসলমান ভাই বন্ধু অল, দ্বীন বুঝার জন্যে, নবীকে নবী হিসাবে চিনার জন্যে, সাহাবাকে চিনার জন্যে, যারা চিনেছেন তাদের জুতা সিধা করতে হয়। ঠিক কিনা? জোরে বলেন। তাদের জুতা সিধা করতে হয়, তাদের সাথে সময় কাটাতে হয়, না হয় আদব এগুলো বুঝে আসে না। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের শান অত্যন্ত উপরে। কথা বলতে অনেক সাবধানতার সাথে বলতে হবে, ঠিক কিনা? বড় গরি হন। আঁরার নবী মক্কা শরীফত্তুন দেইয়ে দে নয়, আঁরার নবী মক্কা শরীফত্তুন হিজরত গরি গিয়ে দে। কি গরি গিয়ে দে? দেইয়ে দে না হিজরত গরি গিয়ে দে? দঅ দে তোঁয়ারা। আজি উতারা দেইয়ে, হালি আরেক গ্রুপ দেইবো। কিন্তু নবী হঅ দে ইবা দাদিয়া নয়, নবী হঅ দে ইবা আল্লার অনুমতিক্রমে আজি ইয়েন্দি আছে, হালিয়া ইয়েন্দি যাইবো। আজি ইয়েন্দি তাহন্নান এবাদত, হালিয়া ওই জাগাত যন্নান এবাদত। আজিয়া নামাজ ফরন্নান এবাদত, হালিয়া তরবারি আতত লন্নান এবাদত। আজিয়া নামাজ ফরন্নান এবাদত, আগামী হালিয়া নামাজ ন ফরন্নান এবাদত। জোরে হন সুবহান। নির্দেশ হার? আরো জোরে হন না, নির্দেশ হার? আল্লাহু আকবার। أدب گاهیست زیر آسماں، أدب گاهیست زیر آسماں، از عرش نازک‌تر، نفس گم کرده می‌آید جنید و بایزیدی جا۔ আসমানর নিচে এক্কান আদবর জাগা আছে, এমন আদবর জাগা, আল্লার আরশত্তুন বারা আরো বেশি সূক্ষ্ম। অ মিয়া, মক্কা শরীফ যাইয়েরে অনে কিছু বড় বড় আওয়াজ উনিবা, মানুষ এলোমেলো আঁডের ইয়ান দেইবা। মদিনা শরীফ যনর উঁয়ারে উঁয়ারে আশেকে রসুল অলর জবান বন্ধ অই গিয়ে গই। أي زائر بيت نبوي یاد رہے یہ بے ضابطیاں، جنبد لب بے ادبی ہے، آہستہ قدم نیچے نظر پست صدا ہوں خوابیدہ یہاں، روح محمد عربی ہے۔ মদিনা শরীফ যনর ফরে আওয়াজ বন্ধ কা অই গিয়ে গই, নিয়াস কা বন্ধ অই যার গই। অবা, ইয়ান তো অত্যন্ত আদবর জাগা। এ হতাল্লাই আল্লার নবীর শান অনুযায়ী হতা হোয়া ফরিবো, সাহাবার শান অনুযায়ী হতা হোয়া ফরিবো। আল্লায় আঁরারে বুঝিবাল্লাই তৌফিক দান গরক, আমিন। সাহাবী আব্দুল্লাহ ইবনে হুযাফা রাদিয়াল্লাহু তাআলা আনহু কাফেরর আতত গেরেফতার অইয়ে। যুদ্ধ চলের রোমর বাহিনীর বিরুদ্ধে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর খেলাফতর জমানা। সেই সময় হঠাৎ গরিয়েরে আব্দুল্লাহ ইবনে হুযাফা গেরেফতার অই গিয়ে। এই গেরেফতারত আব্দুল্লাহ ইবনে হুযাফারে খ্রিস্টান বাদশা প্রস্তাব দেদ্দে, "ওবা আব্দুল্লাহ, তোঁয়ারে আঁই হত্যা ন গরিগম, মারি ন ফেলাইয়ুম, তুঁই এক কাম গরো, তুঁই ইসলাম ছাড়ি দো।" নাউজুবিল্লাহ, বড় গরি হন। কি ছাড়ি দিবো দে? আরো জোরে হন না। ইসলাম ছাড়ি দো। ইসলাম ছাড়ি খ্রিস্টান ধর্ম গ্রহণ গরো। কি দিয়ুম আঁই তোঁয়ারে বিনিময়ে? তোঁয়ারে ক্ষমতা দিয়ুম, আঁর যুদ্ধর সেনাপতি বানাইয়ুম। বিনিময়ে কি দিয়ুম? তোঁয়ারে এক্কান সুন্দর চাই ঘর দিয়ুম, সুন্দরী উগ্গা মাইয়াফোয়া বিয়া গরাই দিয়ুম, এবং দামি চাই উগ্গা সওয়ারি দিয়ুম, ঘোড়া দিয়ুম। গাড়ি, বাড়ি, নারী, বেয়াগ্গিন দিয়ুম, সাথে ক্ষমতা, যুদ্ধের সেনাপতি। দাবি কি? সামান্য এক্কান দাবি, যে তুঁই ইসলাম ছাড়ি দো, আল্লার নবীরে ছাড়ি দো, আঁর দলত আই যও গই। নাউজুবিল্লাহ, বড় গরি হন। টিঁয়ার লোভ। আঁরা তো বাজি, 1000 টিঁয়া ফাইলে আঁড়ি দি, আর 1000 ফাইলে গাঁড়ি দি। মুসলমানর চরিত্র। কোথায় গেছে আমাদের অটলতা? দ্বীনের উপর অটল থাকা কোথায় গেল আমাদের? এ ভাই বন্ধু, আব্দুল্লাহ ইবনে হুযাফা আস-সাহমি রাদিয়াল্লাহু তাআলা আনহু সিংহের মতো গর্জে উইট্টে, না, না, আঁরা অইলাম দে মুসলমান, আঁরারে টিঁয়া দিয়েরে কিনা ন যায়। জোরে হন না সুবহানাল্লাহ। আঁরারে টিঁয়া দিয়েরে কিনা ন যাইবো, ক্ষমতা দিয়েরে কিনা ন যাইবো, অ মিয়া, নারী বাড়ি গাড়ি দিয়েরে কিনা ন যাইবো। আঁরা বেচা গেইয়ি, একবার বেচা গেইয়ি গই, আল্লায় আঁরারে কিনি ফেলাইয়ে, আঁরার জান কিনি ফেলাইয়ে, আঁরার মাল কিনি ফেলাইয়ে। আবার দ্বিতীয়বার আবার বেচা যনর সুযোগ নাই। আঁরা অইলাম দে পাগল, মদিনা শরীফর পাগল, মাদানী নবীর পাগল। میں صورت یوسف کا نہیں چاہنے والا، وہ قیس کہ مانند نہیں عاشق لیلیٰ، دل میرا تسخیر کیا ایک عربی نے، مکی مدنی ہاشمی و مطلبی نے، مکی مدنی ہاشمی و مطلبی نے۔ আব্দুল্লাহ ইবনে হুযাফা রাদিয়াল্লাহু তাআলা আনহু কাফেরর সামনে দ্ব্যর্থহীন ভাষায়, আঁরা দ্বিতীয়বার বেচা ন যাই। আল্লাহু আকবার। কাফের বাদশা অইন জ্বলাইয়ে, অইনর উঅরদি তেল দিয়ে, তেলেগিন top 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 ইজের, সিদ্ধ অর। এই, ন মানিলে তেল ইনত ফেলাই দিয়ুম দে। এর ভিতরে তুঁই ফাকুড়া অই যাইবা গই, জ্বলিয়েরে ফিঁয়াজু অই যাইবা গই। ইয়ার আগদি আঁর প্রস্তাব মানো, টিঁয়া ফাইবা, ক্ষমতা ফাইবা, গাড়ি ফাইবা, বাড়ি ফাইবা, নারী ফাইবা, ন মানিলে আগুনত যাইবা। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মতকে ওয়াজ করেছেন, لا تشرك بالله وإن قطعت أو حرقت। খবরদার, ঈমান ছেড়ে দিবে না, যদিও তোমাকে টুকরা টুকরা করা হয়, যদিও তোমাকে আগুনে জ্বালিয়ে দেওয়া হয়। আল্লাহু আকবার। আঁরা তো ব্যবসার ঝামেলাত ফরি নমাজ ছাড়ি দি। আঁরা তো মাইয়াফোয়ার বিয়াত গেলে তার মুসলমান ন থাহি। আঁরা তো ব্যবসা গইত্তে গেলে ফাক্কা সুদি অই যাই গই। রাজনীতি গইত্তে গেলে ফাক্কা আঁরা সেকুলার অই যাই গই। নাউজুবিল্লাহ, বড় গরি হও। ইমানদার যেখানে থাকবে, সে ইমানদার থাকবে, ইমানের উপর অটল থাকবে, পরিস্থিতি যাই হোক না কেন। ঠিক কিনা? বড় গরি হও। আগুন জ্বলের, তেল top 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 ইজের, সাম্মদি আব্দুল্লাহ ইবনে হুযাফা রাদিয়াল্লাহু তাআলা আনহু, ওয়া ন লরে। কুহে টল্লক, ন টল্লক ফকির, ফকির ন লরিবো, অটল। এন্ডিল্লা অটল যেঁত্তে রইয়ে। হয়তো আব্দুল্লাহ ন ডরার দে না। ডরাইবার লাই দুয়া জেলহানার কয়েদি আইন্নে। দুয়া জেলহানার কয়েদি, মুসলমান কয়েদি। মুসলমানের রক্ত বড় সস্তা। আল্লাহু আকবার। মুসলমান কয়েদি ডাহি আনি জ্বলন্ত তেলর ভিতরে একজন মুসলমানরে ফেলাই দি। আল্লাহু আকবার। এ মুসলমান ভাই বন্ধু অল, চোগর সামনে একজন মুসলমান শাহাদত বরণ গরি গিয়ে, একজন মুসলমান শাহাদত বরণ গরনর ফরে আব্দুল্লাহ ইবনে হুযাফারে আবার প্রস্তাব রিপিট গরি গিয়ে, ও আব্দুল্লাহ, তুঁই এই প্রস্তাব মানি লও, যদি ন মানো, এন্ডইল্যা মুসলমান ইবার মতো তোঁয়াত্তুন মরা ফরিবো। এ ভাই বন্ধু অল, হযরত আব্দুল্লাহ ইবনে হুযাফা রাদিয়াল্লাহু তাআলা আনহু অটল অবিচল থাই গিয়ে গই। এবার বলে দ্বিতীয় মুসলমান ইবারে তেলত ফেলাই দিয়ে, দুয়া মুসলমান আল্লাহর পথর শহীদ অই গিয়ে গই। মুসলমান ভাই বন্ধু অল, শাহাদতের মরণ বড় দামি, শাহাদতের মৃত্যু বড় দামি। এ ভাই বন্ধু অল, মানুষ অ্যাক্সিডেন্টে মারা যায়, হঠাৎ গরি এর মিয়া একেবারে সুস্থ মানুষ শহরত্তুন রওয়ানা দিয়ে মোটরসাইকেল চলার, হঠাৎ গরি ট্রাকর লয় সংঘর্ষ অই গিয়ে গই, সাথে সাথে মারা গিয়ে দে নয় না? মানুষ হঠাৎ গরি মারা যায়, অ্যাক্সিডেন্ট গরি মারা যায়, স্ট্রোক গরি মারা যায়। ইমানদার মৃত্যু যদি শাহাদতের মৃত্যু হয়, এর চেয়ে দামি মৃত্যু আর হতে পারে না। ঠিক কিনা? বড় গরি হন। شہادت ہے مطلوب مقصود مومن، نہ مال غنیمت نہ کشور کشائی، نہ مال غنیمت نہ کشور کشائی۔ দুইজন মুসলমান আগুনর ভিতর জ্বলি গিয়ে গই, অনে হন দে, ও মারে, কি যে হষ্ট অইয়ে। না, না, আল্লাহর পথের শহীদ, আল্লাহর পথের শহীদ যখন শাহাদত বরণ করে, আল্লাহর নবীর ঘোষণা, তার উপরে তরবারির আঘাত আসবে, পিঁপড়ার কামড়ের মতো ব্যথাও পাবে না, ব্যথা থেকে আল্লাহ হেফাজত করবেন। আল্লাহর পথে যারা শাহাদত বরণ করে, তাদের মৃত্যুর সাকারাত হয় না। আল্লাহর পথে আগুনে জ্বালিয়ে পুড়ি মারা হয়েছে। হাদিস শরীফে আছে, আসহাবুল উখদুদের ঘটনার পরিপ্রেক্ষিতে হাদিস এসেছে, যাদেরকে আগুনের মধ্যে নিক্ষেপ করা হচ্ছিল, আগুনে নিক্ষেপ করার আগেই আল্লাহ তাদেরকে মৃত্যু দিয়ে দিয়েছেন। সুবহানাল্লাহ। সেজন্য আমার ভাইয়েরা, ভয় পাবার কিছুই নেই, ভয় পাবার কিছুই নেই। ইসলামের জন্যে, আল্লাহর নবীর ইজ্জত আর সম্মানের জন্যে, কোরআনের ইজ্জত আর সম্মানের জন্যে প্রয়োজনে জীবন দেব, রক্ত দেব, গুলির মুখোমুখি হব, ফাঁসি হবে, তারপরেও একজন মুসলমান ইসলাম থেকে নড়াচড়া করতে পারে না, অটল অবিচল থাকবে। ঠিক কিনা জোরে বলেন। আজকে আমার ভাইয়েরা, আজকে আমাদের মুসলমানদের দুর্বলতা, গতকালকের ঘটনা, একজন গায়ক, ওই যে গান গায়, গান গাইতো যাইয়েরে, ইতে হদ্দে, আল্লাহ হদ্দে কি হয়, আল্লাহ ন বুঝে। নাউজুবিল্লাহ, বড় গরি হন। আল্লাহর হতার হদ্দে হন, আমি আগেও ফাই না, গোড়াও ফাই না। ইতে নবী আলাইহিস সালাতু ওয়াস সালামর দুয়া তিন্না হাদিস হইয়ে, গলত গলত হইয়ে। কোন আল্লাহর হতা নয়, নবী আলাইহিস সালাতু ওয়াস সালামর হাদিস। ইতে ন জানে, আল্লাহর হতা হন্নান, নবীর হতা হন্নান। হইয়েরে হদ্দে, এক সময় ইয়ান হয়, এক সময় ইয়ান হয়, এক সময় ইয়ান হয়, এক সময় ইয়ান হয়। এন্ডিল্লা যারা এক সময় এক্কান আর এক সময় এক্কান হয়, ইবারে কি হয়? নাউজুবিল্লাহ, বড় গরি হন। আরে মুসলমান, 92% মুসলমানের দেশে আজকে মুষ্টিমেয় এই আগাছাগুলো কিভাবে আমার আল্লাহর সাথে বেয়াদবি করতে পারে, আমার নবীর সাথে বেয়াদবি কেন করতে পারে? এজন্য করতে পারে, মুসলমানেরা আজ ইসলামের উপর অটল অবিচল নেই। ঠিক কিনা বড় গরি হন? মুসলমান অক্কলর অবস্থা কি? মুয়াজ্জিনে আজান দিলে অনরা ফুকুরিয়ার বাজারর মুসলমান বেগ্গুন মসজিদত যায় না? ইতারা দেহের তো, ইতারা হয়তো মুসলমান উন বেগ্গুন আঁর নান না। বড় বেশরম নাই তুই। মুসলমান ফুকুরিয়ার মুসলমান, উন বেগ্গুন আঁরার নান। আল্লাহু আকবার। মুখত দাড়ি রাহিবেল্লাই সাহস নাই, মুখত দাড়ি রাখতে পারে না, নামাজটা পড়তে পারে না, হালাল ব্যবসা করতে পারে না, সুদ ছাড়তে পারে না। সুদ ছাড়ার সামনে সে মাথা নত করে দেয়, আপোষ করে ফেলে। সুদের সামনে, ঘুষের সামনে, হারামের সামনে, বেপরদাগির সামনে, বদআখলাকির সামনে, যেই মুসলমানেরা বদআখলাকির সামনে মাথা নত করতে পারে, ঘুষের সামনে, সুদের সামনে আপোষ করতে পারে, তাদের দ্বারা যাই হোক না কেন জিহাদ হবে না। ঠিক কিনা বড় গরি হন? এ হতাল্লাই ইতারা বুঝি ফেলাইয়ে, যার হারনে যাই সামান্য সামান্য তুচ্ছ তুচ্ছ ঘটনা লইয়েরে সাথে সাথে নবীর সমালোচনা, আল্লাহর সমালোচনা, কোরআনের অবমাননা। ঠিক কিনা বড় গরি হন? এ হতাল্লাই এই সাহাবায়ে একরামর ইমানদীপ্ত ঘটনা এগিন আঁরার ইমান তাজা গরে। সাহাবায়ে একরাম ভয় ন ফায়, দুইজন শহীদ অইয়ে। এবার আব্দুল্লাহ ইবনে হুজাফা বলে হাঁদা আরম্ভ গরি দিবো। হাঁদের, হাঁদের কা? আঁর দুয়া ভাই মরি গিয়ে গই, আঁত্তুনও মরি যা গই ফরিবো, মওতর ডরে হাঁদের দে। আল্লাহু আকবার। ইমানদার মৃত্যুকে ভয় পায় না ভাই, ভয় পেতে পারে না। আল্লাহ আঁরারে এন্ডইল্লা ইমান দান গরক, আমিন হন না। ইমানদারে মওতরে কিল্লাই ভয় ফাইবো? ওবা মওত ইবা অইয়ে দে, জন্নতত যাইবাল্লাই বুলিয়েরে উগ্গা সেতু ন লাইবো না? শহরত ঢুকিবার সময় নুয়া ব্রিজ ফার অওয়া ন ফরিবো? মনে গরন শহর অইয়ে দে জন্নত, অনর এ কূল অইয়ে দে দুনিয়াই, দুনিয়াত্তুন জন্নতত যাইবাল্লাই নতুন ব্রিজ ইবা ফার অওয়া ন ফরিবো না? মওত ইবা অইয়ে দে জন্নতত যাইবাল্লাই উগ্গা সেতু, সেতু। এন্ডইল্লা ইমানদার আল্লাহ আঁরারে বনিবার তৌফিক দান গরক, আমিন হন। কিয়র ভয় ভাই? خرما روز کجی منزل وی را بروم، خرما روز کجی منزل وی را بروم، راحت جان طلبم وز پی جانان بروم، راحت جان طلبم وز پی جانان بروم. আল্লাহর ওলি হদ্দে, দুনিয়ার মানুষ অল, আঁল্লাই আনন্দর দিন অইবো দে ওদিন, যেদিন আঁর মৃত্যু অইবো। কিয়া অবা, এতদিন ফইয্যন্ত সোমবারগে রোজা রাক্কি, বিশিদবারে রোজা রাক্কি, দুনিয়ার মানুষ বেয়াগ্গুনে হানা হার, আঁই কিয়ল্লাই রোজা রাহিলাম, 30 রোজা রাক্কি, কিয়ল্লাই রাহিলাম, নমাজ ফরিগি, সারা দুনিয়ার মানুষ ঘুম যায়, ফোঁয়াইত্তে উডি আঁই এবাদত গরিগি, কিয়ল্লাই গরিগি? আঁর আসল বন্ধু ফরম বন্ধুর লয় মোলাকাত গরিবাল্লাই। আসল বন্ধু ফরম বন্ধু আল্লাহ। অবা আজিয়া মোলাকাত ন অইবো, হালিয়া মোলাকাত ন অইবো, হনদিন মোলাকাত অইবো? যেদিন মৃত্যু অইবো, মৃত্যুর ফরে ইমানদারর লয় আল্লাহর লগে মোলাকাত অইবো, মৃত্যুর ফরে ইমানদারর লয় আল্লাহর নবীর লগে মোলাকাত অইবো। অবা, যাল্লাই বুলি এদিগিন গইল্লাম, ইবা ফাইবাল্লাই একমাত্র মাইধ্যম তো মিত্যু এনা, মিত্যুর ফরে এনা আল্লারে ফাইয়ুম, মিত্যুর ফরে এনা নবীরে ফাইয়ুম। এ হতাল্লাই মিত্যু ইয়ান আঁর ফেরেশানির জিনিস নয়, আঁর ভয়র জিনিস নয়। মিত্যু ইয়ান অইয়্যে দে আঁল্লাই বুলি উপঢৌকন, মিত্যু ইয়ান অইয়্যে দে আঁল্লাই বুলি হাদিয়া। অ মিয়া, হঁত্তে অইবো, যদি অনে দ্বীনর উঅরে অটল রইয়ন দে অয়, যদি অনে আমলর উঅরে অটল রইয়ন, গুনাহ ছাড়নর উঅরে অটল রইয়ন, মাঝে মইধ্যে যদি এক্কিনি গরি বেতাইল্লা অই যায়, আল্লার হাছে তওবা গরিবা, স্বাভাবিক মরো, আল্লার রাস্তাত মরো, শহীদ অইবান, সাধারণ মরিবান, যে অবস্থায় অন না কেন, অনর মিত্যু ইবা অনল্লাই বুলি হাদিয়া, মিত্যুর ফরে সোজা জন্নতি বনি যাইবান। আল্লাহ তৌফিক দান গরক, আমিন। মুসলমান বাঁচি থাইলে আমল বাড়িবো, মর্তবা বাড়িবো, মরি গেলে জন্নতি অইবো। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরা বেয়াগ্গুনরে ইসলামর উঅরে, দ্বীনর উঅরে, আল্লার এবাদতর উঅরে, তরকে মাসিয়ত, গুনাহ ছাড়ি দঅনর উঅরে আল্লাহ আঁরা বেয়াগ্গুনরে অটল থাইবাল্লাই তৌফিক দান গরক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله على النبي الكريم وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته.